บ่าจริงๆสู้ประมาณปอนออกคณีบ่าได้บังปอนนะได้จังเบาบ่าจังเบาปุได้ลุกเก่าเนี่ยบ่าได้ลุกเก่านั้นบ่าให้สมกับจังเบาปูเวียบันต่อติดบ่าก็สมกับจังเบาปูเวียบันต่อติดโดยซาปูนี้สัตว์แต่ปูเบาปราถึงออบ่าบังโปรนี้ก็จังเบาเวียได้บ่าพญาลุยตาอ้อยบ่าเนี่ยพญาลุยตาอ้อยเวียอยู่ได้บ่าสามสับบ่าสามสับผมมวยดอลลาร์จอยห้าสับเซนบ่าบางโฟนจังเบาเวียบัดให้มากดก็จังเบาได้ให้ปูนี้แพกปูนี้คือมันมีเลยตูซาเต้บางโฟนบางคือมันมีเลยตูซาเต้ให้บองใส่นี่ก็กดจังเบาเกได้บ่าก็กดจังเบาเกได้เนี่ยบองใส่นั้นบางโฟนเมื่อกดพญาเตอร์มาเพย์ดอลลาร์มาเพย์ดอลลาร์เตอร์บ่าบุญไงใครอดเคยไอวันอดเคยวันเตอร์อดพญาไอวันมกเตอร์บ่าอดพญาไอวันมกเตอร์บางโฟนเมื่อឃើញឯងគាត់ក៏ចាញ់បោកគេដែរបាទហើយចាញ់បោកច្រើនណាស់បាទគ្រប់គ្នាហើយបងប្អូនណាដែលទិញពួកហ្នឹងបាទពួកហ្នឹងគឺពួកនេះវាបណ្ដាញវាមានវាជាបណ្ដាញបាទគឺវាបង្កើតផេកច្រើនមែនតើហើយផេកពួកវាគឺមានឡាយតែប្រហែលឡាយទេបងប្អូនបាទជួនកាល10នាក់ជួនកាល100នាក់ជួនកាល2 3នាក់ទេហើយលេខទូរស័ព្ទគឺអត់មានទេបាទលេខទូរស័ព្ទគឺអត់មានទេហើយក៏សូមផ្ដាំផ្ញើទៅដល់អាជ្ញាធរថាពាក់ព័ន្ធបាទនឹងមានសមត្ថកិច្ចបាទដែលពាក់ព័ន្ធតកតងនឹងខាងเทคโนโลยีហើយសូមមេតាជួយសាវជ្រាវរកមុខពូនេះផងបាទដោយសារពូនេះគឺបោកប្រាស់ប្រជាពលរដ្ឋខ្មែរយើងច្រើនមែនតែនហើយផេកពូនេះគឺវាប្រម៉ូតបាទប្រម៉ូតវាប្រម៉ូតដាក់លុយពូនេះគឺប្រម៉ូតដាក់លុយហើយយើងបាញ់លុយតាម ABA ទៅឲ្យពួកវាបាទឬក៏តាមករណីអីផ្សេងផ្សេងអញ្ចឹងយើងបាញ់ទៅឲ្យវាគឺអីវ៉ាន់វាអត់មានផ្ញើមកយើងទេហើយខ្ញុំក៏បានចំចាញ់បោកពួកវាបាទខ្ញុំបាញ់លុយទៅឲ្យចំនួន$15បាទចំនួន$153ថ្ងៃហើយបាទ3ថ្ងៃពី3ថ្ងៃហើយគឺអត់មានផ្ញើមកទេបាទគឺផេកពួកនេះគឺអត់មានលេខទូរស័ព្ទទាំងអស់បាទហើយឡាយពួកវាខ្ញុំចុចទៅ error រហូតមានបញ្ហារហូតបាទមានបញ្ហារហូតបងប្អូនមើលហើយបាញ់លួយរួចហើយគឺផេកមានបញ្ហាប្រយបាទខ្ញុំឆ្លើយតបមួយគាត់ថ្ងៃគាត់ឆាត100ខ្ញុំដែរបាទឆាតគាត់ប្រាប់ល្ងាចហើយល្ងាចទៀតបាទបងប្អូនមើលបើថាចាំល្ងាចផ្ញើខ្ញុំតាំងពីសំមិញមែនល្ងាចផ្ញើមកខ្ញុំណាល្ងាចនឹងបងល្ងាចនឹងបងឃើញទេហើយដល់ពេលអានេះល្ងាចទៀតហើយបងប្អូនមើលបាទផ្ញើនេះល្ងាចទៀតហើយបាទគឺល្ងាចមិនចេះចប់ទេបងថ្ងៃណាទៀតគាត់ល្ងាចថៃដូចមានឆាត់ទៅឆាមកនឹងចេញយួនចេញអីណាញ៉ៃញ៉ៃងាកងាងបងប្អូនបាទយើទៅវាដឹងស្អីស្អីទេបាទហើយហើយសុំគុំបងប្អូនអស់គ្នាហ្នឹងបាទឲ្យតែពួកលោកកៅហ្នឹងគឺបោកទាំងអស់បាទបងប្អូននិយាយចំហ្មងឲ្យវាដាក់ឈ្មោះវាដាក់ឈ្មោះជាភាសាខ្មែរផងជាភាសាអង់គ្លេសផងបងប្អូនត្រូវតាឲ្យដឹងទាំងអស់គ្នាបាទហើយកុំឲ្យចាញ់បោកវាបន្តទៀតបាទកុំឲ្យចាញ់បោកវាបន្តទៀតបាទអញ្ចឹងទេបងប្អូននៅតែចាញ់បោកវាអញ្ចឹងពួកផេកហ្នឹងច្រើនណាស់បងប្អូនច្រើនមែនតែនហ្មងឯផេកផ្សេងខ្ញុំអត់និយាយទេខ្ញុំនិយាយឲ្យតែផេកលក់កៅនេះទេបាទលក់កៅហ្នឹងឲ្យតែផេកលក់កៅហ្នឹងគឺសិតតែពួកបោកទាំងអស់បាទលក់កៅហ្នឹងគឺសិតតែបោកទាំងអស់ខ្ញុំតាមដានផេកហ្នឹងច្រើនណាស់បងប្អូនខ្ញុំតាមដានផេកហ្នឹងច្រើនខ្ញុំឃើញអត់មានលេខទូរស័ព្ទទាំងអស់ហើយផេកហ្នឹងគឺបង្កើតមកមានឡាយតែ 4-5 នាក់ទេបាទជួនកាល10នាក់5នាក់100នាក់7នាក់70នាក់អីចឹងទេហើយគឺវាដាក់អញ្ចឹងទាំងអស់មិនដាច់ពួកវាគឺមានអញ្ចឹងទាំងអស់បាទហើយបាទខ្ញុំធ្វើវីដេអូនេះដើម្បីចែកជូនដល់ពុកម៉ែបងប្អូនដែលនៅក្នុងសង្គម Facebook បាទនៅទូទាំងប្រទេសបាទផ្ញើទៅទូទាំងប្រទេសហើយសូមមេត្តាមុននឹងទិញអីវ៉ាន់យើងមើលច្បាស់លាស់សិនបាទមុននឹងទិញអីវ៉ាន់មើលច្បាស់លាស់សិនដោយសារផេកទាំងអស់នេះគឺវាបង្កើតមកសម្រាប់បោកប្រាស់ហើយយើងទាំងអស់គ្នាបាទដែលទិញអីវ៉ាន់របស់ពួកគេហ្នឹងហើយអីវ៉ាន់តាមការពិតគឺវាអត់មានលក់ទេបាទមានលក់ទេវាគ្រាន់តែបោកយើងយកលុយទេបាទដោយសារទូរស័ព្ទគាត់មានហើយផេករបស់វានឹងក៏អត់មានអ្នកចុចឡាយច្រើនអ្នកដែរបានតែ 4-5 អ្នកទេជាងការ70អ្នកជាងការ100អ្នកជាងការ 3-4 អ្នកអញ្ចឹងទៅជាងការ11-12 អ្នកទៅគឺវាបង្កើតច្រើនបាទគឺវាបង្កើតច្រើនហើយយើងចុចទៅមើលឃើញច្រើនណាស់ផេកពុននឹងបាទសិតតែអ្នកចាញ់បោកគេបាទសិតតែអ្នកចាញ់បោកគេហើយនេះបងប្រុសនេះក៏គាត់ចាញ់បោកដែរបាទគាត់ចាញ់បោកគេដែរហើយបងស្រីនឹងក៏ចាញ់បោកគេដែរបាទហើយមិនដឹងថាចាញ់បោកគេនឹងប្រមាណអ្នកទៀតទេបាទអត់ដឹងប្រមាណអ្នកទៀតដែលចាញ់បោកគេមែនហើយឃើញហ្នឹងវាផុសមករហូតបាទវាផុសមករហូតអេវ៉ាន់អត់មានឃើញផ្សារទេបាទអេវ៉ាន់ឃើញផ្សារទេហើយខ្ញុំសូមអញ្ញាធោជួយសាវជ្រាវមើលផេកពូននឹងផងបាទជួយចាត់ការឲ្យផងបាទអានេះ76អ្នកហើយបងប្អូនមើលលេខទូរស័ព្ទអីក៏អត់មានអីក៏អត់មានដែរបាទអត់មានទាំងអស់ហ្មងអត់មានទេបងប្អូនបាទគឺសិតតែពួកបោកប្រាស់ទាំងអស់ណាស់ហើយសូមមេត្តាប្រុងប្រយ័ត្នបាទប្រុងប្រយ័ត្នមែនតើកុំឲ្យចាញ់បោកគេដូចខ្ញុំទៀតបាទពួកខ្ញុំចាញ់បោកគេរួចហើយ
มือตัวแบบนี่เห็นไหมอันนี้ซอกไม้ป่ะซอกไม้มองป่ะก็อีกปีป้อนคนเพียบปูป่ะเห็นไหมสัตว์ปูเวียมันด่างปูเวียต่างอ๋อเนี่ยปูนั่งปูนเมื่อปูนั่งมันด่างปูเวียต่างอ๋อมังปูเนี่ยสัตว์มันด่างปูเวียต่างอ๋อสัตว์ปูเวียต่างอ๋อไทยเมื่อตัวสัตว์ออดมินไลทูซับต่างอ๋อป่ะออดมินไลทูซับว่าหลอกผลประกอบดีป่าทอมด้านเนี่ยโรซี่ออนไลน์เบียร์มันได้นะอัดดักเลยตู้ซับของโอนขย่มกอดจับอารมณ์ได้ไปจ้องคอยมันดังทะยมอ๋อใจเบาเกียตาอัดเมียเนี่ยมาของโอนย่อมก่อนนะเกิดท้ายตีหยิบวันย่อมบังดุยอ้อยมองท่าบ้องไอ้เมียนเอเบเออร์ท่าเมียนเอเบเออร์บ้องบังเอเบเออร์มั้งย่อมชาวลุยอ้อยบ่ากอดบังเลยเอเบเออร์มั้งก็ส่งเลยตู้ซับย่อมติดตั้งนะย่อมเปียบติดตั้งหนึ่งเลยตู้ซับไอ้กอดบังเลยเว้ย่อมบังดุยอ้อยกอดบ่าย่อมสู้กอดถ้ากอดอัดลายออกก้นบ่าออกก้นไอ้ยมสู้ก็ท่าบ้องมีนเลลานก็ท่าปรีมาปรีปรีกาดกินจูน่าอีบ่าไอ้ปลาใส่ทานมีนเลลานก็ทั้งจำกอดบังอ้อยบังอ้อยคือบังอ้อยละหดมาสมานังปีใบงายไอ้อ้อยมีนคืนบังอ้อยลิงบ่าเลลานเลไอ้ยอดมีนต้องอ้อยของโพนเมื่อซาตะปูนต้องอ้อยส่งไปแจ้งโพนก็มอจังเบาเกบ่าก็มอจังเบาเกอ้อยตะกาปูนต้องก็มอจังเบาก็สอกรมติงจะขาดของโพนเรียบการจราหน้าเพกนึงเรียบการจราหน้าคือเนี่ยดับปรามเนี่ยที่องค์โอนมือเนี่ยสัตว์บันไดผู้เวียบังอ๋อสัตว์แต่บันไดผู้เวียองค์โอนมือตีมเชื่อยมบ่าอัดบาร์ลอดเพื่อประกอบดีบุญนี่องค์โอนมือไอแพ็กปูนั่งองค์โอนมือประมาณเนี่ยอันนี้ลายบ่าวเวียมีลายตามแบบเพย์มุ้ยเนี่ยที่องค์โอนลายแบบเพย์มุ้ยเนี่ยที่บ่าวเมื่อเลยตูซับกอดเบียนไหนองค์โอนเมื่อเลยตูซับกอดเบียนไหนทางเลยตูซับเอ็นเลยนะที่โรซี่ทำนายยังรอซียังเติมมินเลยจุดสับบอลชุบกับการเพ็กกึ่งชราเหมือนเดิมบ่าการจะซอขมายพ่องซออองเลี้ยพ่องคือไงสับเพ็กปูนังต้องอ้อยตะปูนังตามบันไดปูนังคือห้ามห้ามมองปูนห้ามเนี่ยในเตี้ยได้เนี่ยคือไงแค่ดับพนังซัวมีนไล่หาสมุยเนี่ยนึงคือไงหาสมุยเนี่ยให้เลยจุดสับเลยนะอัดมีนเดให้ไปดันจังต้องอ้อบอลเวียคือขบเพ็กต้องอ้อคือวิปกะจังต้องอ้อไปเทิงจังต้องอ้อนั่นคือไงอดมีนเลยธรรมดายึงโรซี่ธรรมดาวันไหนอดดักเลยตัวซับจบหนึ่งเขยิ่งอดมีนต่างอ้อมบอลเมื่อจบเมื่อตียมจีลิงตัดยาลุยตัวคือจบไปเนี่ยใส่ตอบตัวยาลุยตัวจังเบากระดอยห้ามมองบอลห้ามเลยคาดมองห้ามห้ามโจห้ามติงต่างอ้อแต่ติ้งจังเบาไว้ของโบนดังจังเบาไว้ไอ้แต่ปูนั่งคือจังเบาไว้ยังถ้าแต่ติ้งนั่งแต่จังเบาไว้มาโรยเพริ่ยมองโบนโจมเออติ๊กยำจีเลงคือวิปการจราเนื้อโบนเพลงอันนี้วิปการจราวิปการดำใบเบาของบ่มเชื่อเนี่ยลุยยำพิชาต่อไอ้เนี่ยยำบังตามกันในเอเบเอต่อไอ้เนี่ยตับปรามดลาเนี่ยโบนเมื่อใส่ใส่ตีลิงเงยลิงเงยเต้นโบนเมื่อลิงเงยลิงเงยนั่งบ้องลิงเงยนั่งบ้องเลยลิงเงยนั่งบ้องเราโหดอันนี้ลิงเงยเตี้ยได้ยิมชาเตอร์ลิงเงยเตี้ยได้เนี่ยจ้าบ้องเอวันบ้องลิงเงยนั่งบานเคยไหมลิงเงยเตี้ยนะประมาณลิงเงยนั่งลิงเงยประมาณไงอะบางปนปากคนลิงเงยตั้งกลุ่มเฟซบุ๊กเมตาปรุงประหยัดแตะตรงนั่งเพกลวกเก้าบ่าลวกเก้าเอ็กปีป้อนให้เมตาปรุงประหยัดเป็นเต้นตัวปูนี้คือเมียนบันดานเวียบ่าเวียนบันดานบอกประบ่าลวกเก้าบอกประเทศให้วิออดมีนเปิดประกอบติก็สัตย์บอกประหารถึงอ๋อเลยตุรซับเลยไอ้กวาดมีนในองค์โอนยังจำเธอวิดเอาหนังสำนับใจจูนปกไม้องค์โอนบ่าใจจูนกับหมอจันเบาเกย์ด้วยขยมเตี้ยนพวกขยมจันเบาเกย์ให้บ่าขยมจันเบาเกย์ให้บ่าอ๋อดอกปรามดอลลาร์ให้เนี่ยได้จันเบาเหมือนแม่แต่ขยมเหมือนแม่เต้ให้มีนบองปีใบแม่เต้ได้กวาดจันเบาบ่าให้ให้เนี่ยนู้นเนี่ยนู้นจะนี่นั่งเตี้ยนนั่งเนี่ยนาคลาเต้ได้จันเบาเกย์องค์โอนสัตย์เนี่ยจันเบาเกย์ถึงอ๋อองค์โอนเมื่อสัตย์เนี่ยจันเบาเกย์ถึงอ๋อเนี่ยเอาแต่ติงการนึงยมตันเนียมร้อยเพริ้ยคือจังเบาเกียบ่าจังเบาเกียแต่มีนเลยทูซับมอยเวลุยเตอร์อ้อยบงบอลเวลุยแต่มีนเลยทูซับมีนเอชบาร์ล้อบ่ามีนเลยทูซับมีนเอชบาร์ล้อให้มันนั่งพิงพิญญาลุยพิญญาไก่สมัยตาปรองประหยัดจังวิดโอนั่งยมก่อนอ่ะดำพิญญาเต้ยมทัวดำพิญญาสำหรับบงบอลเต้บ่าสำหรับบงบอลได้ในขนมสังคมเฟซบุ๊กนั่งบ่าในขนมเฟซบุ๊กนั่งพวกยมเอาแต่เคยแพ็กนั่งยมคอมเมนต์ละหดบ่ายมคอมเมนต์ยังขบวนโจงขบวนนั่งต่างอ่ะก็อ่อยบางปองมือนั่งทางปองน่าจะบารอมขึ้นขบวนย้อมให้ประกอบมือเต้ก็มาจังเบาบุญย้อมเตี้ยบุญย้อมจังเบาเกียร์บางจังเบาเกียร์
เพกย่อมย่อมนารอซีโดยขี้ย่อมเตมีนเลยตูซับไอ้บอกย่อมชั่วรอทำเทิงบนเมื่อย่อมกุดลุสัตมีนเลยตูซับบอกย่อมมาให้ย่อมตะกาเก่านั่งโดยซาย่อมโยมบัดตองพ่อนบ่าตองย่อมทะลุบ่าย่อมจึงจำช้องดอกเปย์จังเต๋อเวียทะลุย่อมตะกาติงกาไปกอดบ่าย่อมนารุช้องพ่อนเด็กหายปุ่งฉันนั่งบ่าลูกปุ่งช้องขมายให้สัตนาจันเบาเก๋น้อยย่อมกรอนดังเย่แต่ปนังเต้บ่าตามพญาดอกพุกมังปอนออกเนื้อเต้ก็มอยจังเบาเก้โดยยมตีดนะให้ยมส้มสนมโปดอลสมัตตะเกงไอเปะป้อนมาส้มเมตตาสาวชิริโรคมุกปูนิพ้องมาคือก็มอยเมียนกาเบาปลาโดยยมตีดมาบ่าอัดจัดกาปูอันนี้เต้คือของปอนได้เลยเบาเมียนเก็บเบาปลาทั้งคือจราอันดังแต่จราอันมองมานายอากุลส้มจิมเรียบเรียบของปอนออกเนื้อเกิดทาวิดโอนี้เมียนประหยายบ่าเกิดทาเมียนประหยายส้มเมตตาช่วยไล่ช่วยแซมแนวมวยพ้องปอนออกเนื้อบ่าខ្ញុំធ្វើដើម្បីបងប្អូនទាំងអស់គ្នាទេបាទហើយខ្ញុំនឹងយកវីដេអូនឹងបង្ហោះក្នុង YouTube ផងដែរបាទអរគុណ